ดีครับท่านผู้ชมที่เคารพครับ พาพี่พาน้องมายามไฮ่ยามนายามมื้อแลง อีก 5 นาทีสิ 6 โมงแลงครับพี่น้อง อีก 5 นาทีสิถึงเวลา 18 นาฬิกา มื้อนี้เป็นวันจันทร์ที่ 31 มีนาคม 2568 ครับพี่น้อง พาพี่น้องมายามไฮ่ยามนา ช่วงอากาศเย็นเย็นสบาย เนื่องจากว่ามื้อวานนี่มีฝนตก ฝนตกฝนพรำจักหน่อยครับนะ ก็เลยส่งผลให้มื้อนี้ แม่นว่าอากาศหนาวสิหายไปแล้ว สิอุ่นขึ้นมาจักหน่อย ก็บ่ถึงกับว่าร้อนครับ อากาศเย็นสบายนะ ก่อนอื่นก็ต้องขอแสดงความเสียใจกับญาติของผู้ที่สูญเสียในเหตุการณ์แผ่นดินไหวที่กรุงเทพมหานครเนาะครับเนาะ แล้วก็ขอให้กำลังใจกับญาติพี่น้องที่ประสบเหตุการณ์ในครั้งนี้นะครับ ขอให้เข้มแข็งสู้กันต่อไปครับ และก็ให้กำลังใจเจ้าหน้าที่ที่ปฏิบัติหน้าที่อย่างเข้มแข็งอยู่ในขณะนี้ เป็นเหตุการณ์ที่บ่มีไผคาดคิดครับ เป็นเหตุการณ์ที่บ่ปรารถนาที่สิให้มันเกิดขึ้นมา แต่เมื่อเกิดขึ้นแล้วก็ต้องยอมรับในส่วนนั้นและแก้ปัญหากันไปครับ ขอให้กำลังใจ เป็นกำลังใจกับทุกท่านครับผม ครับ มาว่าเรื่องของเฮาต่อครับ มื้อนี้ผมพาพี่น้องมายามไฮ่ยามนา เบิ่งบรรยากาศของความสดใสนิดๆ เริ่มขึ้นมาแล้วครับพี่น้อง เริ่มขึ้นมาแล้ว หลังจากที่ฝนตก ฝนตกฝนพรำไปมื้อวานนี่ครับ หลายอย่างก็มีความชุ่มความเขียวขึ้นมา ความจริงมันก็เริ่มมาหลายมื้อแล้วล่ะ พอมาถืกฝนมื้อวานนี่ก็ อ้าว เริ่มเป็นผลดีขึ้นมา โดยเฉพาะในส่วนของต้นไม้ใบหญ้าครับพี่น้องครับ หญ้าก็เริ่มเขียวขึ้นมาแล้วนะ หญ้าก็เริ่มเขียวขึ้นมาแล้ว หลายแล้ว โดยเฉพาะต้นปอเทืองครับ ต้นปอเทืองที่หว่านไว้ เมื่อตอนที่สิไถกลบครับ ได้นำเมล็ดปอเทืองมาหว่านลงก็เริ่มเขียวโผล่ขึ้นมาหลายแล้วครับ แข่งกันกับต้นใบหญ้าแล้ว ถ้าฝนใหญ่มาอีกจักหน่อยนี่ โอ้ย ก็คาดว่าสิซัดขึ้นมาพอสมควรอยู่ ถ้างัวควายบ่กินเด้ ถ้างัวควายบ่กิน เอา พี่น้องครับ มามื้อนี้ก็พาพี่น้องมาย่างเลาะจักหน่อยครับ ย่างเลาะจักหน่อย นี่ผมอยากให้พี่น้องเบิ่งงัวควาย ว่ามื้อแลงก็ย่างใส่เด้ ย่างใส่ ย่างตรงลิ้วลิ้วมา เพิ่นเห็นใบสีเขียวครับ นะ พอลิ้นแตะปั๊บ บ่กัดบ่กินนะครับ นี่คือต้นยางนาครับ ต้นยางนา อยู่รอดปลอดภัยครับพี่น้อง งัวควายบ่กิน มันอาจสิรสชาติมันเฟื่อนเนาะ มันมีน้ำมันเนาะ ต้นยางนาครับ นะ ส่วนต้นมะฮอกกานีนี่ก็ มะฮอกกานีก็ถูกกินจักหน่อยอยู่ มะฮอกกานี อันนี้ก็ใบหายไปแล้ว นี่โป่งยอดขึ้นมาตรงนี้ก็ถูกกัดกินไปเรียบร้อยแล้ว นี่มะฮอกกานีครับ บ่เหลือบ่ยังนะ มีสัตว์เลี้ยงเพิ่น เพิ่นเลี้ยงผ่านไปผ่านมาอยู่แถวนี้แหละครับ ของป้าของลุงเพิ่นนะครับ คือถ้าบ่ล้อมลวดหนามนี่ยากอยู่ครับ นาสิรอดยากขึ้น อันนี้ต้นนี่ผมก็เสียวๆ อยู่นี่ ต้นอีทึกนี่ ต้นถิงถ่อนหรือต้นอีทึกครับ จักสิรอดบ่รอดเนี่ย ผมอุตส่าห์ซื้อมาสองต้นครับ ต้นหนึ่งปลูกไว้อยู่ทางพู้น อยู่ทางพู้นครับ พู้นละ พู้นละ ทางไกลๆ พู้นละครับ คันแทที่หนึ่งที่สองพู้นละ อยู่ชายแดน อยู่ปลายแดนพู้นละนะ อยู่ปลายแดนของ แดนติดกันกับของญาติพู้นละนะ ปลูกไว้อีกต้นหนึ่ง คิดว่าน่าสิบ่รอด เอาต้นเดียวไปเหลียวบ่เห็นนะครับ เหลียวบ่เห็น ต้นนี้ยังเหลืออยู่ครับ ยังเหลืออยู่นะ แต่สิฮอดมื้อใดดอก อีกต้นนี้นี่ ต้นต่อมาต้นสักทอง สักทองนี่ สันว่างัวควายบ่กินก็บ่แม่นเด้ บางต้นก็ถืกกัดถืกกินไปอยู่เนี่ย แต่ว่าต้นนี้บ่กิน ต้นนี้บ่กัดบ่กินครับ นะ ต้นต่อมานี่มะฮอกานีครับ นะ หลุดรอดมาได้จั่งใดก็งงคือกันครับ นะ แต่ก็ถืกกัดอยู่เด้เนี่ย ถืกกัดเนี่ย ป่งใหม่ นะ แสดงว่าอาจสิฟ้าว นะ ฟ้าวฟั่งไปกินเฟียงหรือลงไปกินน้ำอยู่สระ แล้วก็ผ่านมาเลย นะ ผ่านมา ก็เลยบ่โดนกัดโดนกินนะครับ นะ เอาพาพี่น้องมา เข้ามาในเขตบริเวณเถียงนาครับ นะ เนี่ย โอ้ อันนี้กำลังสวยนะครับ กำลังสวยเลยทีเดียว ต้นกระดาษครับ หรือต้นเฟื่องฟ้าบ่ครับ เฟื่องฟ้าหรือต้นกระดาษนะครับ สวยงาม อยากให้พี่น้องเบิ่งนี่ผลงานครับ มื้อนั้นผมว่าผมพาพี่น้องมาเฮ็ดประตู 10 บาท ประตู 10 บาทไปแล้วครับพี่น้อง ไปแล้วนะ ถืกงัวเดอะนะครับ ขาดนะ ใส่ยางในจักรยานเนี่ยมันนิ่มครับ ถืกงัว ใส่มือดึงนี่ มือคนดึงนี่ว่ามันหนามันแน่นเลย พองัวมาเดอะเนี่ยขาดปุ๊ดไปเลยครับ เหลือแต่ตะปู ผมก็สิได้มาเฮ็ดใหม่นะครับ มื้อนั้นเว้าให้พี่น้องฟังผิดครับว่า ซื้อยางในจักรยานมาสองชิ้น ชิ้นละ 5 บาท ว่าเป็น 20 บาทปะนะ เว้าผิดซื่อๆ ดอกครับพี่น้อง ความจริงมื้อนั้นผมซื้อมาสี่ชิ้นครับ ชิ้นละ 5 บาท ซื้อมาสี่เส้นนะครับ สี่เส้น แต่ว่ามื้อนั้นผมเอามาใส่แค่สองเส้นครับ สองเส้นก็ 10 บาทแล้วครับ แต่ว่าผมซื้อมา 20 บาทครับ 20 บาทนะ สี่เส้น เส้นละ 5 บาทนะ เอาแวะมาทางพี้ครับพี่น้อง นี่เฟือง บ่ทันได้ซื้อแนวมาคลุมอยู่นะครับ นะ เมื่อวานนึกว่าฝนใหญ่มาแล้วมันสิเน่ามันสิเหม็น ก็เลยกะว่าปล่อยให้มันแห้งจักหน่อย จั่งค่อยมาคลุม แล้วมันได้เกิดเชื้อรา มาเบิ่งแล้ว บ่เปียกกะดอกครับ นะ บ่เปียกกะดอกนะ แสดงว่ามื้อวานเนี่ยฝนก็บ่แฮงปานใดครับ อยู่ทางนานะครับ นะ นี่ครับ เหตุผลที่มามื้อนี้ครับ เหตุผลที่มามื้อนี้ก็คือ มาขนปุ๋ย ปุ๋ยหมักครับนี่ ปุ๋ยหมักที่ซื้อจากปุ๋ยไอ้ขี้แป้ง ขี้แป้งมันสำปะหลังผสมดินครับ คลุกเคล้ากันที่ซื้อนำเพิ่นมา ตั้งแต่พู้นล่ะครับ ตั้งแต่ฝนที่แล้ว ตั้งแต่พู้นละ ตั้งแต่กลาง ตอนเฮ็ดหน้าฝนของปีว่าหั่นล่ะนะครับ เอามาใส่ไปเกือบสิเบิดแล้ว ใส่ไปเกือบสิเบิดแล้วนะครับ ตอนนี้บ่เหม็นแล้วเด้ มีแต่กลิ่นหอมไปเป็นปุ๋ยไปแล้วครับ เอาไปปลูก ปลูกบักพริกบักเขือครับ ปลูกบักพริกบักเขือ ปลูกผัก ปลูกไม้ประดับ ดีเบิดครับ สวยงาม เนี่ย สวยงามครับพี่น้องครับ นะ นะครับ นี่ล่ะขนใส่ นี่ล่ะขนใส่รถเสียวน้อยนี่ล่ะไปนะครับ นะ พาพี่น้องมาเบิ่งความแปลก ความการต่อสู้ของเขาจักหน่อยนะครับ ต้นไม้ที่แม่ใหญ่ศรีลาวบ่มักครับ บักมี่ครับ บักมี่ แม่ใหญ่ศรีบ่มักบักมี่ แต่พ่อใหญ่วีมักอยู่ครับ ก็เลยเอามาปลูกครับ อันนี้ก็ทองประเสริฐครับ ทองประเสริฐ ใบร่วงหล่นอาจสิส่วนหนึ่งเกิดจากงัวกัดกินมั้งครับเนี่ย นะ เกิดจากงัวกัดกินนะครับ นะ ต่อไปผมก็สิเริ่มล้อมให้มันเป็นรั้วขอบชิด รั้วรอบขอบชิดจักหน่อย เพื่อไว้งัวเข้ามาได้ก็สิ คือสิรอดอยู่ดอก ช่วงนี้ก็สิขยันหดน้ำจักหน่อยครับ นะ อันนี้คือบริบทรอบๆ ของนานะพี่น้องเนาะ นะครับ นะ ค่ำแล้วครับพี่น้อง ค่ำจักหน่อยแล้ว ก็คือสิได้กลับบ้านกลับซองแล้วครับบัดนี้ เดี๋ยวก่อนสิกลับ เดี๋ยวเบิ่งรอบๆ อีกจักหน่อยครับ นี่ต้นข่าก็ถือว่ามีความอดความทนพอสมควรอยู่นี่ ต้นข่า ปลูกไว้เป็นเครื่องปรุงครับ เครื่องปรุงช่วงหน้านา ฝนมาอีกจักหน่อยก็สิงามตึ๊บแล้วครับนี่นะ ในส่วนนี้ก็ยังแห้งยังแล้งอยู่ครับ ยังแห้งยังแล้ง คอยดูแลกันไปครับ เพราะว่าระบบน้ำตามธรรมชาติ รอฝนอย่างเดียวนะครับ สาดให้พี่น้องเบิ่งก่อนสิจบครับ ก่อนสิจบคลิป พู้น สีตาเว็นครับ ตะวันกำลังสิตกดินครับ อย่างสวยงามเลยนะครับ ตอนนี้ก็ 6 โมงแลงจักหน่อยแล้วครับพี่น้อง 18 นาฬิกา ใกล้ค่ำแล้ว เอา ขออำลาพาจากพี่น้องส่ำนี้ครับ พบปะพี่น้องส่ำนี้มื้อนี้ ก็บ่มีหยังหลายครับ นะ มาก่อนสิกลับ ก็เลยพาพี่พาน้องมาเลาะเบิ่งนิดๆหน่อยๆครับ นะ ก็ด้วยความคิดฮอดคิดถึงครับพี่น้องครับ ขอให้พี่น้องอยู่ดีกินแซ่บ อยู่แจบกินนัว สู่คู่สู่คนครับ สวัสดีครับ สบายดีครับ